噔噔噔噔噔。各位聽眾，聽眾，我無愛講，講，有叫我拗，欸，我拗緊你水過都無，我啉喙。各位聽眾，閣再歡迎來到這收聽本來福建的節目，真正已經過吼，無過過啦。伊無關係，伊無關係，哇，世寶啊！世寶來，世寶來，做咩？很明顯是世寶來。真正過啊！當今人其實會使講幾個故事了。但是 OK，這禮拜幾個故事是種插播啊，是播啊，這這這是這是欲講成幾個故事。無無幾個故事講。 OK，拜。OK，欸，這間呢？毛毛菇。毛毛菇。我我是講我早腦子我我我。啊！你講你望著這邊。啊！我望著這邊。啊。因為這邊教我是啊睡的嘛，敢無？然後我直直心想講是是有本袂歹嘛，然後等彼三隻予人綴啦。啊？當時啊，睏的這三隻予人綴啦，然後然後直直想咯，有本 OK 哦，有嘢寫啊，等彼三隻睏一暝了講有。咪三隻參話本啊？參攏啦，三隻啦，咱三隻睏了嗎？無四隻咯。四隻啊，不四隻睏。你樣睡覺呀？四隻無。哦，四隻。四隻啊，咪唱得到啦。四隻。老人嘅教運話，然後有影吼，我暗暝吼，我我我夢著哦，夢著這間厝哦，伊是有三個房間的，啊，真正舊，真正老厝的。哦，是啊，毋對啊，哈，遮舊遮老厝的。欸，我淡薄驚，無毋是。你伊有一間是真吉利的，有一間是真吉利的，伊伊伊門是一半爾，看著內面。啊，總之真，總之真 creepy 的感覺規間厝。但是，等陣 OK，新南西啊，你你你行出來前是你你有啥說講啥？有，咩物件？你這個 listen 係咪？Listen to you say good story。是啊，所以你你接來時你 feel 到成個係咪有嗰邊？無無，真正 clean 啊！真係 OK。外口咧，外口。外口啊，六樓來哦，按怎有啥物件？六樓個啲驚咧，看到。六樓，人哋一樓過去，你佢看到人行過。哦。那六樓明明毋是嘅。明明係咯，無啊，六樓。我就無驚，我那人看我就看到。然後後尾自己看到看到咧咧雲吞看到呀，雲吞看到驚。雲吞看到咩物件？OK，來毛毛菇，毛毛菇來。係。咱咱咱毋捌頭一道 live 啊，幾個故事啦。咱毋捌，咱毋捌頭一道 live 講幾個故事是做一個嘛？咱較濟是家己蹛家己的位嘛。對，咁。所以這個這禮拜咱欲講，頭有扎著無？無。啊，講幾個故事咯。來，我笑話講，也幾個故事講，南西啊，毛毛菇啊。Alex 啊，啊 Alex，哎 Alex 來講，來坐這邊，Alex I C I，哎 sorry I C I I C I， I C I 來坐這，我坐這。不要緊，免驚，坐。你驚你驚豆哥收入啊？啊，我是毛毛菇爾。啊。I C I C I C，無無無無無無無，我毋知講 I C I，慢慢慢慢慢慢，我毋知講 I C I 會會看著的，看著，無看著啊，無，敢無啊？啊，伊 office 有嗎？你知呢啦，你去時候，伊家己冇 feel 著嗎？你 office 講下？office 啊？啊。office。無無無會看著你。伊愛想，伊愛想到底按怎講起？伊做 night，伊做 night shift 的時，啊，所以是 7 7點到一早起嘛。所以真正濟時間會拄著伊。啊，幾點？早起7點。暗暝到早起7點早起。哦。啊。了了，你 office 時間，你一人做呢，還是有別人？嗯。個參參幾個人咯。啊。你 office 是按怎啥？懸樓啊，還是一間？哎呦，一間。 Sorry。像工廠款啊，伊個工工廠做 office 咯。哦。了，你按怎知伊個 office 咧？然後你按怎感覺著你頭一道？伊啊，normally 伊是拜一加拜五做工 normally 吼，伊也無來共食咯。哦。啊，個 Saturday Sunday 吼，伊也 party 吼，才出來亂的。伊伊小無幾層。 party 過啊。哈。伊女人其實講拜六禮拜去拜六拜六啊，伊啊拜拜拜禮拜 after after 9 or 10 something 吼。阿暝啦。啊，伊啊 start 來來了，來 party 啦。所所拜六禮拜我無人敢來 OT 的。無人哦，你是講伊的人的 party 咋？是幾个 party？哦，伊無幾層。你樣是樣是幾點？幾點 start？你講8點9點？哦，tapi 拜拜暗暝，若是拜一到拜五暗暝不要緊的。嚇，你做做 night shift 無代誌咯，無來亂咯，但 Saturday Sunday 個來亂咯。你亂是按怎呢？伊按怎予你知？伊伊關人走吼，伊跳佇做 keyboard 聲咯，keyboard 噠噠噠噠噠噠。無人嘅。所以無人嘅，confirm 無人嘅，還是有人來做 OT 骨力咧。macam-macam 聲。耶，啥物聲個？ print 哦，關於拖的聲。我因為伊聽無落。哦，你請你，因為伊伊伊是模式來嘛，所以伊中間就是有彼個 gap 的嘛，然後我吱吱吱吱吱吱，然後呢？你你你哦，是你一人聽著，還是別人閣聽著？對對，我一個人嘛，我做講，哎，就是較欲走，較較 computer 較欲走。暗暗還是開會個了？暗暗開淡薄會了，無無咩人。哦，無去場，較欲較欲走。啊啊！做你一人嘅咧，無無無別個力啊？對對，就是工我我趕我工趕趕袂好啊，我嘛做客嘛。哦。Then after that，別人有聽著呢？有，不不無人有拄著啦，這陣拄著啦。拄著也每是常常， macam macam 有有的是伊行一個路攏吼，伊 maybe 伊伊物件愛，伊毋看無嘛，maybe 物件伊寫伊咯，拄好問伊伊問吼，嘣一聲，無無人 Slam the door。你你家家己開。但是我特別無無我就是這樣無無無通嘅。我係是坐坐叫 Grab 去 KLIA 拄。那你三面行？免那麼早清咧。哎，別無 passport 袂去飛機啊，無 ID 袂去飛機。哎，這邊頂個嘛是啊？IC 了嘛？IC 哎呀，你有 passport 來啊？無無，我的我的名是是我的 passport 的名。林東東，林東東啊，林東哈，林東東。OK，so OK，做做人 office 個我，你看你物件，撲街。我家己講，家己驚。對對，after that 哦，開始吼，先攞咯，拜六禮拜 all staff can 咯，做 OT。哦，亂亂，然後你 management 咧，management OK 啊？management 叫未使做 OT。哦，是啊。誒，伊擺無無講這啲真係。你樣這有無揣人來做物件？無無做物件。啊，無人的公司來。無啦，無人嗰啲嘛，掠掠蒜頭啊。蒜頭。你想食煮煮食糯米啊？After 8 啊，after 8 shut down 規間公司。 Normal week during normal week 嘛 after 哦 week。還是佢拜禮拜袂使。伊伊 staff 嗰度咪做 OT 數，แล้ว其實白格白格講講緊咧做做過。所以 management 講免做 OT。然後啊，OK，一個啊，你咧？沒有東西，無，無物件講。你平時有看著鬼哦？沒有。你都無問人嚇？無。你敢無問的？無。你敢無本來啊？沒有。本來。沒有。我早早去看著鬼哦，一個 morning。幾點鐘啊？Morning the last time 啊。幾點鐘啊？無啦。哦，頂晝是。 Last month 啊，last month。 Last month 啊，倒倒落去，倒倒落去。Office 那晚餐啊，晚我先看到，晚上鬼，晚上看啥物鬼？我講我講垃圾鬼啊，氹隻鬼呢？伊伊晚上伊這個車嘛，伊伊嘛出換車去嘛，嚇無無北無北京咯，除無北京嘛，幾點？無呢，哦，哇！你下晡來咯，八八九點啊，是早上。早上啊，無呢，哦，我知，唔知是幾點啊啦？就有有有有日頭的，有日頭的。哦，這紅紅咧啊是。我我我嘛，今今日有車嘛，啊，我冇顧到。有，無，因為伊伊家己看到的。OK，我講兩咩啊？你講，免啦，係講講，叫人過來講一個勁嘅咩？講啊！ OK，難得難得。我我福建話袂曉。兩斤兩斤，你免插我無久，免插我無久。我嘛看正正手邊哦，那個個倒手邊啊，看看較無車，啊，閣咧車，閣了滿了嘛，無車咯。然後看看看，佇遮，欸，頭前有一個翁哥愛騎車無？伊騎車嗎？我明明看伊騎車了吼，我嘛停著嘛，等伊過山出來嘛。等等阿婆出面咧，啊，怎無過山呢？啊，都無出來。你看車啊啊啊！無啊，無車放完了，放了袂袂袂等了嘛，放了。啊嘛啊，莫等了，莫等，欸，車無人的，內面無人的。 maybe 失去咗啊！你哭了我我我就是當去一我人去 KLCC 的會記哦，甲算價，甲早上步，甲算價。有咩？呢，我車內面看到人無人的啊。哦啊啊有有一個。早早兩三禮拜前爾，三禮拜四禮拜三禮拜可能。三禮拜。未放未放未先食的是。阮是日頭的是，阮是。我人車北佇 KL 嘟嘟。有拄吼，KL 嘟嘟啊，KL 嘟嘟了，我咯算甲咯，伊咯，共我囝咯，我們四個人，啊，我北京好勢啊，伊是白什麼人啊？北京好勢啊，我嘛行咯，我講愛行去 lift 彼邊，共坐 lift 去去摸咯。我遠遠我看著 stand for view，我看著有當時用，阮車有當時掉掉物件佇彼個車鏡彼邊共的嘛，啊車鏡彼邊共的嘛，了我伊伊是啥物物件掉了啊？袂記哦，那是一個一個咩？我無注意到，我無注意到。這個啥一條，彼個兩粒一條。鏈鏈吼，彼種毋是兩粒，兩粒一條。條辣椒咩？可能是比賽的咩啊？伊是嗰是一，嗰是一個紅公仔物件，反正總之一條條。一條條彼邊共的，啊我我看我是驚愛過，因為我愛我愛佇對面過過過去對面按呢款，因為你是路邊這路。北京北京啊，彼嘛，我北正共我愛行過來，了愛經過彼嘛，愛經過伊邊仔，伊邊仔是路來，就是電梯佇邊共啊。所以我行到正共時，我看著伊彼個條條物件真正大力嗰度，咻咻咻咻咻，咻車大了，我我奇怪哦，了看車內面無人喎，了我閣看時吼，好，啊，無記得啦，講著伊毋是講著我。拜。我這頭家也無看。佢頭家也無見，我個仔我手無見咗，第二哦，答嘅了啊，咁。了跳跳我了，我共人講，我看到內面無人啊，我就共人講，欸，我看彼個，彼個車內面哦，直直翕咧，無。無人的喎，特別伊物件直直翕。因為是毋是咧蘇拉的一頭，蘇拉咧伊會來毋是毋是毋是，毋是毋是彼個毋是彼個啦，伊是掉佇彼個鏡位，一個連來。一個無人佇內面。無人佇內面。啊！你無看到伊叮當本啊？伊本看，我共講伊是樣看著啊，樣看樣講。我看的是伊 start 慢慢停啦，特別我看的是是有真正大力，成個有人佇彼邊共拍彼個臉，拍拍拍伊啊。伊個啥？啊，毋是用，伊是用，扒伊扒伊扒伊，予伊，予伊按呢做伊按呢款咯，是伊兼只款對咧，垃圾講伊是較 systematic 的嘛，直直落來款，伊毋是伊是伊是伊是按過過過彼個坎的時，切就是按呢款咯就。四面八方有的啦。攏四個人共了看著，共了看著，嗯，共了。我叫人看的時吼，我看的是誠大，我叫人看的時，了我會聽。我驚共我我的 feel 佇。無無。無啊，共你啊。嗯。我驚共伊閣行對車頭前看，無人哦內面。伊講有人，伊講會看著人。你講你看著人坐佇內。頭頭我看啊對，我看著內底有一個一個黑影在那邊。耶！啊，所以閣走對對看是無人佇內面。啊，咱閣看過一擺，咱閣無去哦。耶耶耶耶呀呀，telinga。我是北京的啦，來說嘛是北京的，但我講的。啊，因為等北京本嘛，所以看到人去開車門啊，等等等等都無人出來，你行去看，都無人佇內面。南西啦，擺呢。頂到園頂你聽過？我去，咱毋是園頂，咱坐去食物件啊。了，我是看著，的是我看著啊，腹肌，我毋是看著腹肌，我看著，我看著，我看著，我毋知你會記，你開車開車，我感覺我細字頭前用做路，because 我看著一個人穿著一個 vest 個 reflective vest 啊，金色 safety 的 vest 啊，了伊舉著寫一個彼個，我看著啦，我。而且我無 pay attention，我是想頭前有人就對啦，我看著，我共伊講啊，細字頭前有做有人啦。哎呀，啊死我，我看著對面有人行出來。了啊，了我看著時是伊伊按呢成個行伊會 gone from 這邊路大路的嘛，卡拉 highway 嘛，對。伊行過陣行過，了有一陣路里，我看是想一陣路里彼邊，了。我就欲共伊講，細字看這是無人去，你看啦，出名咧，出名垃圾的嗎？有一隻，特別我閣毋知講到底，無變成個長。我閣毋知講到底是我老花嚇，毋知蝦米，我是講我未100%講 confirm，特別我知講我的頭腦是知講，我欲共伊講的時，風險我想到物件無去咯。我毋知講到底是正人，啊，欲正鬼，還是我 imagine？以後到底邊有一間羅里無呢？羅里實在是有吼。羅里無啊。羅里攏無啊？你看著人是掃塗跤嘛？你講佇洞那邊。無伊抾彼个，伊抾咧滾，彼个，你這個 safety 的滾啊！比如三擺無佇個了，咩無可能的嗎？我就毋知咯。我是想講，我想講伊是羅里，肯定很夾，我毋知。特別上一位本啊，我頂擺有一擺我共南西共豆芽本上，阮去食物件，本是去遐邊，去食物件，當時本是有一擺，還是我是，不是啊，過彼條 highway 時，然後我看著一個影過，特別我看無清楚是啥物啊，了後尾我看著時我無想，我可能因為我看著是細細個，我可能看著是啥。是食，是食的鳥個是啥物過，啊，一個影緊緊過。早起下晡，你早起啊？啊，然後南西就講，你看著，哦，物件，然後伊看，伊看著一隻，伊講一隻一隻大隻的雞飛過。哦。特別我看著是食物件，特別哎，我看無清楚，一個影反正。有錢啊，邊？有啦，山。彼邊是山跤嘞。跤嘛攏無。啊，山跤閣山空，那閣有一個翻飛。咩翻飛？啊，入到啦海尾邊位啊，有一個彼個翻飛舊冚去了的嘛。舊早時細細漢誠出名的嘛。會記哦，講彼個過了彼個，一個樓梯的彼個叫啥物啊？巴都溪，較起去，咱毋是轉了就是卡拉海尾了呀。愛轉彼邊的位置，before entering 彼個北斗的彼邊位，啊，拆去了，後尾放飛過啊。伊物件閣有佇嘛？啊，物件閣有佇的，啊，伊的彼個木巡彼個馬啊，哦，旋轉木馬，啊，是還閣有佇彼邊過的。哦，這垃圾咩？放飛冚垃圾咩？毋是毋是，有彼個有發生很多很多事情了。哦，有 accident 過啊！啊，真濟事過了的。哦。before 頂到時。愛去墾丁的時，啊，佮咱去彼邊先的，必經之路嘛，從 KL 落去啊。你阿鄧咧？你阿鄧我欲聽，你毋是你家己看啦，我真無。你阿鄧無中中中中中華中嘟，中途無彼咩咩，無鬼故事咩落堂？無啦，我較驚人，鬼較無咧驚。對啦，啊這啊這對面我會去 disco 會掃者掃者咧 Sky Club Sky Bar 請啊請啊 distraction，哦，小聲。啊應該有啦，你聽過 myth 啦，你你厝你大倒落去？啊？大合得一屆你？哇！無你是大。我頂當時頂當時係讀冊時。愛淡。哦，愛淡閣較濟啦。唔只有愛淡濟。嗯。你睇愛淡彼个吉樂士那邊得較濟嘛？吉樂士啊，加柏青波。嗯，我想哪濟？總是。係誒，滴滴 M B 喏，這久無看到。滴滴 M B 哦。有啊有啊，有拄著伊有啊。有啊有啊。有啊有啊。滴滴 M B 這久無來啊。滴滴 M B 大柏青波嘛是哦。嗯。人咧鬼這讀冊時的。讀冊時也無啦，特別我看到，我嘛有看到我 Facebook，我的朋友寫一個，伊發生的幾个故事。伊馬路爾，伊新正時嘛，伊去中國哩。啊，了伊發生的事，伊共伊爸母兩人去，了有一暝是剛住彼个 hotel，了伊準備愛睏了彼個，了伊的爸，伊的爸就拍電話，攏較你彼邊你睏了未？你佇做啥物？無相房間啊！無相房間，了伊就你佇做啥物？睏了未？了伊叫伊過來，了伊過去後，伊看著伊的媽佇大邊陣，誠冷吼！啊！伊講我誠驚，我誠冷。了伊問伊爸，我就是，啊，就是伊爸嘛會講的。了隔日了伊嘛有講，啊，就是伊是睏了的啦，冚開蝦米仔，就是冚個了。了伊爸就有垃圾著，有人佇個啥正陽伊面床共款啦，款呢，了吼，啊，這個，了吼，伊就垃圾著，伊想講是彼个眠床無咪好勢啊，伊 spring，了後尾伊閣聽著有聲，啊，阮咔咔咔咔細細聲的聲，了伊想伊伊聽彼个聲倒倒來，伊看著啊，就是伊個彼个垃圾車，伊的 zip 啊，伊去理伊的 zip，了伊伊就。但是今日我聽著你，我點我去看，哪個做邊頭家？老老冇㗎。對。老老是哪會開的？會開的，了就是就是伊發生了的時候，伊伊嘛。伊嘛就是會吊起來就，蝦米蝦米佇這邊，蝦米，了伊就大邊驚咯，了啊所以伊就叫我的朋友過來哦，就不一樣。幾點啊？是阿伯睏了一半時啊？啊，睏了一半時，無無講一半爾啦，就是按咯，了到伊嘛伊嘛到當今閣破病。哎喲，那久啊，破膽的。真正是，了真正恐怖的是，閣是。伊本身當今是過啊啦，真正。了另外另外另外一間是，小氣的還是，上半嘛咧寫，OK，個多。應該是上一暝啊。上一暝啊！我朋友我是剛做一困咯，伊本伊是啊。伊不過在這度。伊我朋友本來三條有人去做條面做伊去啊。哦。伊你伊啊。耶！當你去啊！較定有人睏的嗰種。了了，做乜叫我睏嘅咩？來叫我睏。無問題使。了，猶閣有聽著，這閣一個恐怖是，應上應該是上一暝，應該是第二暝，我毋知啦。應三級睏上一間嘛間嘛。啊，上個攏間咩？了後一百，了後，說明你哦，一百電話彈了咋？了，應我我朋友共伊爸就請看伊電話，伊嘛拍電話來予伊。了，伊伊嘛睏佇邊仔呢。了，翁去看伊電話。啊！尾家己去翁去 check 吼，伊actually嘛無拍電話來，無拍電話予伊爸了咋？特別伊爸電話單，了伊個，你知你啊出來名是伊媽，actually 是伊媽的名，特別伊嘛睏佇邊仔，睏著。伊個 screenshot 彼個電話予，彼個 miss call 予阮看，佇彼個 Facebook 嗰邊。你用啥物電話先？OPPO OPPO。哦對哦對哦對，39。伊無食，伊無食接就聽啊。無無，伊話啊無啊無食，唔敢食。毋敢食。伊食毋知按怎吼？就是咯。應該食哦，食了佢有 story 食落去嘛，我哪毋敢講啊。啦。佢無個，伊把困到邊間了哦，困到特別唔頂咗頂咗仲講咧嚇，仲有個講講是講嘅波，伊是唐人嘅，死啊！到底毋知 Australia 是英國嘅，了伊翁無相信咧，了直直伊直直伊電話直直拍予伊。哦，我識哦。直直講嘅。係樣嚇？我聽過一個。啊啊啊！這個阮是。啊。伊某的電話直直，伊電話直直 appear 伊某的 number。伊某拍來。咁。啊！我袂記一嘴啊。真久咯，這個。啊我會記，我聽過。真久咯。我無過會記哦。欸，我九年，十年豆哥，豆哥就會記，豆哥 producer 就會記。他名袂記咯。我袂記啊。電話伊講伊電話規只卡予伊，特別伊某伊。你毋知欲做七是啥物的時，伊伊，somebody 就講啊，哦，人欲送，我袂記是誰，人欲叫伊轉去台的。啊啊啊！來伊伊買伊講伊講袂使轉去啥物，那時伊講啊特別特情那時伊啊是咩時伊伊我拍電伊電話拍，就是伊 handphone 啊袂記啊啦。你問啊，伊伊伊有一項嘢做著無勢啦，成日一項嘢做著無勢嘛。哈哈哈！無無趁無趁轉去台啥物的 something 的。是我講啊。是哦。 Australia 的嗎？哈，是毋是？我朋友伊啊。哦。我朋友伊啊，有時真久我朋友伊來，伊伊去伊彼個彼個彼個過船。哦，死去的。那了伊的船。頭邊更路。啊啊，倒頭邊的嘛，了伊爬起來死去的。啊。了我袂記啊，伊是講啊無紅的敢，了是講伊愛舉伊的 body 是。帶多轉來馬來西亞，啥等款的，了伊無做，啊，楊啲參上啲下面那款，啊，伊無直直亂啊。我知頭頭時是暗時賣，反正無相信，明明明明講咧是，伊拍電話來，伊家食啊，驚者。啊。幾暝拍電話我都見舊嘅事。攏攏攏就燒可以啊！真係燒嘅，OPPO 啊！iPhone 啊，iPhone ，iPhone ，iPhone ，iPhone。我點解我聽過一個故事更加好料的，也是講我伊有一個人，伊規日吼收著伊的朋友，久久一擺啦，伊 send 伊毋是，特別彼時是誠舊啊電電，毋是電話的，MSN 啊，Messenger 啊，伊規日 send message 予伊的，伊問伊，特別伊誠奇怪，伊問伊，如何誠久無無拄無無是無愈消息的。啊，特別伊伊個朋友是死啊，伊特別伊無發現到，伊講啊，比如伊伊就是伊朋友 send message 予伊，然後伊伊 return 共伊啊，共伊講，哦，我這這擺無閒做工，抑是啥物，伊 reply 伊咯，特別伊 reply 伊爾，伊 friend 無講無講啥物啊，了過無過可能一站啊吼，伊 friend 閣再來問咯。如何這擺按怎？幾若擺，了伊無垃圾掉，啊後尾伊無想起，欸，對吼，我這個朋友死去吼。你阿龍講是哦，我的朋友啊。嚇！頭先彼個啊，隨你攏講咯，頭先你講啥？阿龍講。阿龍，你阿龍之前講。哦。啊。阿龍知得咯，欸，你看下。你看，你看。哦。伊應該是伊上閒啊了，伊伊伊自己那入去開包我的故事，入去聽。阿龍發生都無佇，我就老做啊。 Hello，hello，hello。是哦，發生阿龍都無佇。我近子我就好食一個。我食好料的。食好料。放西攞刀咯。我恨你們！我恨你們！拜拜。佢想話，佢想話，想話過蝦米啊？你無咪佢變化咧？變化幾個數字記哦？未記啊！你無你無夾幾個咧？我夾幾？啊？你行幾個一頭 totally avoid。你都無。啊？什麼什麼？伊有物件講。我不要講啊！你問講當金嘅啊？是當金嘅，我唔是。是伊講的是真正真正白啊！我無講伊講。去台灣啊，台灣啊，看叫 Uber 咯，叫 Uber，迄 Uber 第一迄 driver 講講伊啊幾個數啊，誒，我袂記得啦，無講。你講慘慘。伊想講，伊想講，伊伊 story 我聽咯，講伊講。伊伊有一個 group chat 到台灣的啦，啊，咧伊有朋友參佇內面啦，咧共伊人講的啦，寫予伊人知。台灣的鬼故事啊！台灣鬼。台灣鬼故事真恐怖本的，台灣鬼寫一本的故事。鬼故事。寫寫這一項寫一間厝啊，人無熱啊，伊鬼用會曉用 Uber 叫 app，係叫叫叫 Uber driver 來看就知伊。哦。 Uber。伊搞先無人嘅吼。伊伊伊就是伊伊 customer 死啊咩？你伊 Uber 個就 app 條喎。耶！這邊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 比較。伊叫啊啊，有有的無人嘅。啊，就知伊是彼 customer 死啊，一定一定死啊咩？死啊個彼彼彼位。啊，這這樣有看有看到鬼哦。沒有找到他的 body。啊，揣著伊 body，彼是查某死去了哈，對，我會記啊。伊查某是死去啊，倒一個。一領暗的位啦，far away from town，了伊連續 call Uber 叫人入去 from town 入去到彼邊烏魯魯位去載伊，哈了有幾若道去載無的，哈了就誠濟人罵，啊了結尾有一擺去到了有影是 pick up 著一間查某，哈了這間查某啥是有共伊的伊的這間 driver 講，哈了到去 destination 愛 drop 伊的時咧吼，無佇遐，哈了伊就去寶馬達，啊去彼邊位揣。了有影是揣著伊的 body，伊予人強姦死去的，哈。伊台灣的真正勁的吼，因為用的故事個了，真正靈異的，你看樣的節目吼，真靈異的個了。哦，我毋捌看過台灣的鬼。你等去看啊，真濟，有得真，有得真濟。伊是迄個，伊伊伊毋是講鬼鬼，伊毋是鬼的故事啊。探靈的。哦，探靈。探靈的，了有影有是翕著的。我無敢看啊，物件。我會敢去看，因為翕著伊的影、伊的手、伊的跤，啊，了彼個彼個啥螢火蟲的物件，很飛。哦，靈異事件。啊，靈異事件。啊，閣揣 proof 出來的。啊，閣揣 proof 的。啥物戲的叫？靈異。真濟啦！我看我我直接。特別我淡薄驚咯，看我驚看我阿妹在胡思亂想。喂，因彼幫一個查某佇內面坐咯，佇個包內面位坐咯。你伊個 building 是？我真我真驚啊！ testing 看啦，刺激咯。刺激嘛？你去 basement 坐啦，before before 14號，這是我的車，我的車。好啦，你用我。欸，攏到底吉隆坡呢？古老聽吉隆坡的鬼故事。幾厝咯，BJ 有幾若間咯，邊無咩記咯。無咩記啊，BJ 有。你毋捌，你毋出，可能無出。古總是一間嗎？古總有一間是。啊！伊伊厝隔壁啊。叫咩啊？啊，啊，鄧阿哥彼邊家是佗落的啦。本是三擺彼個電視機了去。去啊去翕的嘛，DVD 機了走去翕的。因為彼間厝是一暝內面吼，伊規厝人甲了，空無甲了去哦，something 按呢款物件。所以死甲了去吼，是無去。我袂記是死甲了啊，閣是空無去啊的。按呢我無我無我無咧 search，我無咧 search。我一拍一種 haunted house 出來的，真正出名的。你捌去過哦？會別攏換車去看阮的迄個。 Let's go。哎呦啊是啊，好啦，袂記得啦，伊冚甲了的馬達，有馬達彼邊看。有馬達看過。有馬達看，真是比較正，真正。真濟人欲去的，我感覺。啊。真久啊，是baru baru ni. 啊，haunted bungalow。你捌去過？啊，你 Taman Tenaga 咯，真出名，講到蒲種呢，得咱人知影 Taman 啊，The Haunted Taman Tenaga Bungalow，看伊小影啊。你買直接畫，畫畫畫畫，畫叫變伊。你別得知啊，問都不會伊。是是是，我不會伊。按呢看。哦，哇，是水啊。按呢看呢。老古早的厝哦。伊是我我无尾去布吉遮了，彼个西路彼边噶，我人弯多手弯正手去布吉遮了的啊，无用土的啊。啊！我啱想到阴币。无用土，无用土的，去布吉遮了欲用土的啊！啊，伊的正手边彼边个，无错。台湾转来去，欸，应该是彼边噶，还是直直去？拢就是识阴币先。阴币嘛是，阴币直到我个读3年，读讀甲 MIA 嘛，Malaysian Art Institute 嘛。你 before 人幫佢台灣無老啊，啲是伊是做啲陰幣的，你是一間老厝款的，啊，彼邊就真少，因為我個歲厝就佇遐邊嘛。你樣伊厝遮大間也無老老厝款的，你我捌去過，我捌去過樓頂，伊樓頂是，伊樓頂伊一個 balcony，特別伊 balcony 門封起來的，伊拍磚起來個了的，特別如果伊個樓梯樓梯然後過來，你看出去。了伊啊一間，我無幾個長，因為伊去，嗚，伊個啊，伊一個阿婆逐擺出現佇伊個厝內，了伊個伊人嘛是伊十，伊人新的查某去搬去樓頂住，樓頂住咧是伊人就吹著一個聲，一個 jazz 啦，一個古早的 jazz，然後呢，欸開起內面有啥彼個啊老人的衫咯。即係伊個老老按款中國衫，款一半參褲的，哈溜仔邊啊，了有褲，然後了伊閣有一條伊小影，了無講伊好個記子爾，夾入去客家咯，啊毋是光光的物件入去客家，然後起來樓頂，閣再落佇樓頂，伊個 jazz 哈，了就驚咯，驚到啊，毋敢動咯，了時還沒睏的時，毋知上一擺無上一擺。啊！欲睏的時，伊人會壁，啊！你封起來門的壁，逐擺會聽人嚎的。啊！彼時閣毋是阿婆，彼個毋是阿婆的，彼是有一有一，伊講樣有人看著啦，伊是帶著一個囡仔的，咧一直嚎，伊彼個人開會對面，啊！啊！這逐擺下晡時啥無看著人，咱當今就是叮當叮當啦。無啊！無一間無你共開會。一間咯。衛生會啊？嗯。衛生會下隻。都無開會。有人咩？因為因為。你無垃圾內邊空空的咩？無無。無分啫。無分啫哦。 OK OK。你開咩會無分啫？OK OK OK。啊！你伊下，彼一間是在陰的，彼邊規个 area 陰邊，頂頭是毋是陰邊？是毋是拍戰日本兵的時候來？對。佢食垃圾，陰邊食垃圾，陰邊，陰邊是怎麼人去的呀？嗯。當今呢，貓生，毋是貓生，繁榮，繁榮。貓生是講炒狗貨，超雜。是貓貓貓會食貓生。嚇？貓會食貓生。貓會貓生。發財。發財啊！貓會講貓生。當今 OK 啦，老發無呢驚啦，頂。這是伊伊本是啊。你講的是布魯呢？毋是布魯，到底陰幣有嘢。就人知啊，講啊嚇，若是攏知陰幣的，大陰幣的人。無老我啲本就濟，老我啲啊，真是咧咧山山神的山尖。沙包。你阮豆豆都無老啲啊？沙包無老啲啊？台灣無老啲，我輸邊。我毋是彼邊，我是大碗義安那邊的叫咩？嗯，叫咩啊？ Desa Setapak. Desa Setapak. Desa Setapak. 較外口的啊。弟弟往啥？弟弟。毋是毋是毋是。弟弟哥哥。有啦，太會看著就當你字的。 Desa Setapak。毋是。拉曼那邊不是啊？啊，拉曼哈哈哈。拉曼那裡是安邦。不是啦，還很遠呢。很遠咩？拉曼是馬拉瓦蒂。馬拉瓦蒂我在蘇。蘇咯嚇。Because 伊是讀大 college，蘇加 MIA 就是做啲邊咯。佢哋是彼邊西。特別伊 college 無呢濟，佢哋彼邊 college 就彼邊，樣水厝囡仔水厝內面流出來，特別有聽聽遮濟故事咯。我特別我個人毋捌看過。嗯。你買 A building 就較義理了，毋是啊？規個 building 烏烏的。真的。 college 啊，伊伊學堂為舊的。哦，伊舊伊舊咧就是上上個厝，那款就係老老古早的厝，bungalow 就特勁嘅啦，呢。哦，係嘛，已經。我別記，這你知？你捌去過啊？點解有去過？哦。嗯。講個好。不是啊。別人別人講咪幾個數？講個好，對冇幾啊？無無無無。無無幾個咪幾個數？嗯，無暫時無想著，無 trigger 著。我可你古早講伊啊，去番仔番仔囝釣釣釣釣魚啊，釣魚哈，然後彼個邊個邊個大橋下跤釣魚啊，啊半暝頭一隻大，頭一隻大。有舊的啦哈。然後講半暝啊釣釣一半，看著伊伊個水吼有一個白白影長項毛啊，白啊小魚啊啊啊，這波面啊游來游去，游來游去。無面，白色。無面不是鬼啊嗎？你無看？白色。是咩？白色影，嚇著人，敢若嚇著人。半暝。欸，我講物件欲共人講，人 remind 我哈。伊 remind 我 after recording 這袂使就佇 recording 時講。你毋是你講掉咩？係啦，我就是莫講啊，啊當佢莫講，我了是問我，我你你 trigger 我是講 radio，OK？radio，OK。是個是 B。嚇？係咪嘅？這個是 B。是個，特別是啊，這這 scandalous。OK，anyway，啊，了個咪個個咪，你無啊？你無幾個數？白雲山。可能是有，有人我袂記得了。袂記得了。 Bad memory 媽媽袂記。無啊，無幾個數。無啊。安尼刺激，咱就頂出一個南西。沒愛困了。我是愛困。哎，那。我對個，我小點記掉了，10點鐘了。喲。哈，你會啊？10分鐘嘛，我我我車站，我厝站接站接。哦。我不是想問，我就不是讀個靚。Easily one hour。喂，sister 給 message 了，所以我就愛轉厝。哦，叫你對啊，叫你對啊。OK 啦，使燒山，燒山，哎，燒山，係就出出出出出出出，使燒蛋，使燒蛋。燒檔。 OK，好啊。講講話咧。有10點鐘啊，我人咯，10點鐘我差唔多有。無個。你當放廣告就是哦。無講放廣告。43，43分鐘。我喺 Facebook 都看到。係咩？Facebook Facebook 要要三個囡仔那樣去迄瀑布啊，瀑布。去去游水啊！啊，我得火哈！啊，樣樣樣樣幫幫 camera 拍拍 video 咯，啲三個會曉游水啊，佮來游水啊，啊，今日那跳跳游水咯，只是個無無夠 one minute two minute 啊，佮來死個了。喲！哈，伊水鬼真真真兇啊，佮來死個了。欸，彼邊。哈。頂一晚，伊個 video 個翕掉，翕掉了，要來來死去，佮來。啥物件救救人救人救人落去。六六個 fireman 一鬥過死個了，你看一新聞咯。頂3個月前事爾。佇我的厝，欸，這個佇我的厝後尾彼邊爾爾，我厝彼邊甲下了爾。伊是一個囡仔，跋倒落去瀝嘛瀝內面，伊囡仔應該無通救，伊去揣伊的 body 出來嘛，揣伊啥物出來，嘛咱才六個去個了了。因為伊是伊有一個 current 佇內面，特別是瀝來哦，這是瀝，是瀝來。知，所以六天你發崩吧，去了，嗯，幾個月袂記啊，十十月的時啊，閣是。伊又無裝。無無淹水，瀝的瀝來瀝來，我厝後我厝彼邊個咧，嗯，彼邊個瀝。你看過時你無垃圾？伊伊甲入去啦，我邊仔路看袂著，嗯，路邊看袂著彼個瀝。不沖咗一瀝的哦。這，買買啊。哦，真正是。是 mining mining 來來。哦。mining 來不是真濟，真濟人去出來受水啊，係咪啊？死到。買啦，不記得了啦，上個不死啊，甲了阮是買晒的。嗯。你你你若是，你家己驚，你是講你換車啊，啥物？你 because 你會感覺到你你。會，所以我特特態度買上暗對就是。哦，就叫人陪咯。換車，伊伊厝高升嘛。你叫伊睏你厝。是哦。你放聲嗎？我毋是我放。放聲嗎？是會 feel 到啦。我若是喲，我驚，我若是講我會 feel 到。嗱，這陣嘛，你都去困啊，阿明。啊，這這。這陣嘛。免來，甲攏甲攏睏睏頂面較 comfortable。無有眠床嗎？有 extra bed。有當咯。對，你是講獨來哦，伊就講伊無通冚，伊無布通冚。伊都布啊，伊個燈冚。哎呦！無伊迄個，伊迄個看成個人。當只伊按呢看了我，係啦，OK 咪講啊，咪講啊，我做困了，我做困了。今日今日今日，家己辦廣告都記得真。今日我閣欲今欲閣欲睏過。啊，睏咧，早揸車。嚇！哎呦，死我決定欲送人去樓跤個了。對。路邊的路。路邊咩？路邊咩？路邊。你對嗎？你車到南邊。我車爾，確定肯共我。共我落去，Alexa 講落去舉，舉鎖匙嘛。咱出在路個了。嗰隻，哎免免。我驚。 Alexa 我無 Alexa 我去去舉車。車對對厝，伊嘛驚，對。搞到對厝啊！這間這間厝。了了。你搞到這拗你。我我共你白白電話啦，我共你兩對電話啦，你阿陣一人，你當伊 experience 正，你看有 share 麼仔？有，我都未開 live，開條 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 live，我看這邊個講個講去。走嚟走去。講講我毋敢睏正覺個了，我都。 OK OK，問問下我啦，問下我啦。哎呀，我好像想到我一個朋友，我就對，啥物看袂著兄弟幫。阿龍聲毋知啥物兄弟幫啊！哎呀，我一個朋，我一個朋友就真好啊！我我特別無你個最近無你個關心。喲，Raymond 忙來揣我，OK，Raymond。啊！哎呦，死啊死啊！OK，咪講啦，OK，冚大啊！一時個就攏講你 secret 物件。OK，啊，講個一邊生啊，你我驚，我就少驚，我特別講過嗰時我是早起的未。哇，那我來未嘛？垃圾啊！垃圾哦，我垃圾就死這個。少少少，我就少我就少講成，哎呦，講講驚，我無會，當今就毋驚。頂次無講咩？啲近年啥物？先正無講啦。無講。啊，無你毋是幾年？過啊！無等過。過啊！我再加加。破空破空。無等過啊！當今當今是毋知幾時啊嘛。當今。過無久啦。無過遮久啊！遮久啊！個一個月較加啊。因為我過一個 episode 幾 episode last time before 在你住落來哈。了啊，食過啊，食我就放誒。OK OK，感謝各位聽眾，先聽這禮拜咧，因為特別嘉賓咧就是毋捌看過幾個誒啊，金刀。了啊，閣啊，捌看過幾個菜店，欸，你捌看過，你是聽過啦？無，我無看過，我來三點。頂一頂一個我看迄車，看你車。我看路燈。哈？我看過路燈。你看過路燈？啊，彼啊晚餐是是第二道咯。哦哦。頭一道是啊，邊個大橋啊？我半半暝看看摩托咯。落雨落雨咯，落落雨樹咯。了行行行，愛愛到島了吼。看邊仔有一個 uncle 啊，伊 maybe 是摩托पंचर 咯，पंचर下伊拄擼擼咯，擼啊愛愛到到到大橋愛愛過過島了嘛。按怎伊伊？島特別是佇佇北海邊啊。哈，北邊啊！欸，奇怪，按怎伊的摩托閣載著一個老阿嬤，坐著伊伊伊的摩摩托後後尾，伊伊看看無著伊伊是後後後後後尾，我看頭我穿個衫舊舊的啊，舊古早的啊，老阿嬤遐爾，按怎無無可能無邏輯嗎？你伊十摩托人攏是阿伯啦。啊，後生囝啦，哦，後生囝。三四十四十幾歲。哦。無可能嘛？ maybe 是你媽咧，個是你你定無可能嘛？無都放只你個個這這啦，無都。你較疼嗎？較疼。你有歹殺，哎呦，毋知人坐佇後尾都徛邊仔耍，無都。伊殺殺殺殺輕啊，殺無無無無很重。哦，所以殺掉特別你看得這，無很殺。你看得這邊啊？你看得？阿妹。阿妹哦，啊。落雨。落雨啊！阿阿媽這。啊是啊是，你對個講，攏攏做者哦。無無。我捌伊個。哦，毋捌伊個哦。我我欸，真正是我剛才講，我姨吼，就佇彼个白雲山，攏在白雲山啊，平華邊起去，欲去水池來，欲去水池來，伊嘛是有一間啥個，伊是燒死人的，正手邊燒死人，咧倒手邊，伊是古早較早彼个厝的，就是人知白雲山，你知白雲山？馬斯金的，馬斯金嘛是去去去啊！伊伊平華一過一岸爾，伊就有正手邊是予人燒的咯，伊是 cremation 的 crematorium 就佇正手邊位，啊，倒對對伊對面，伊就是其實 L shape 的厝的，按呢老老咧，伊伊像在暗，你看看著毋是暗來。暗社會啊！哈哈，伊有一個暗社會，這個白 state，彼邊哈 after 暗會社會。了啊，彼一間我我伊毋是個嚇死人，啥物我毋知，我毋知彼邊是寄來做啥物。特別彼個是古早 before 伊人燒燒死人是，按款是彼邊燒死人佇彼邊，毋知啦。了我姨呢，就駛車過，這塊久本啦，伊駛車過哦，過彼時伊講看著啊，伊人成啊，按怎啥搭彼邊咧？了有有人啥穿著彼个。東東穿藍面的衫，白色的，到佇彼邊啥 rehearsal 的啦。伊講哦，按怎呢暗啊個個按呢一個人，你嘛是共我定講咯。我就講哈啥物人？你俾佢看無咧，伊 stage 個啦，本來無去。彼邊就是頂頭頂頭的時，豆哥吼，你會記頂頭頂頭的時，有人講過啊，本是捌駛車過彼邊的時，伊有一個 area 是啥啊？canteen 的呢是伊有厝頂，特別伊無無壁啊，伊一條桌頂一條桌頂，你看看者。哦，這是個日日本豆日本。日本豆腐。日本豆腐。日本豆腐哈。日本豆腐。伊伊講看著像個馬仔呐，食一陣的馬仔，個了就佇彼邊成佇成食物件咧，暗暝暗暝暗暗暗暝，講彼個 area 都是看著就是。恐怖啊！就是恐怖的啦。白雲山彼個我的朋友厝後尾講各各各各各各門就是就是白雲山咯。講伊的 kitchen 只看去就是一個墓來嘛，伊真正換真正換的咋。彼个啊，你知人的小學，個 Gottlieb Garden 嚇，Gottlieb Garden 嘛是有一 padang 的，伊是有 playground 有有趁佚佗 playground 彼邊，了伊是就佇我後尾邊講我墓彼邊哦，伊有伊的伊的，你知這一個人 kitchen 嚇。佮夾佮夾搭出去後尾 kitchen 過嘛，所以後尾的 wet kitchen 彼邊遐是最對伊的鐵鐵花咧，就看去就是一個墓，你伸手會動著的墓咧。伊遐一遐一間就寫咯，直直來亂，直直來插落佇厝的，各各各各各各門，那個後尾門你知道？就佇咧墓內邊頭前有，你一行可能會看著的咧。所以就請阮的神父來來 bless 咯。你神父來是講。啊！伊 bless bless bless，伊伊講我去佗佗轉來過，那個帶一陣彼个念經的 group 的人來，了伊變做無來國門啊，特別佇外口查伊本。美清節，美清節，特別欸，特別響關係啊，規間厝人，閣蹛咧久啊一間厝，了我去讀，我去讀，我的 kinder 毋是 kindergarten 叫咩啊？catechism 啊，到佇伊厝的嘛。欸，我咪講，咪講小打個個個點講。OK，感謝各位聽眾先聽，下禮拜再見過啦。老老啊，特別嘅邊啲是毛毛菇啦，拜，豆哥啦，ICI 啊，啊七隻狗啊，啊南西啊，啊菜店啊加啊金豆。OK，下禮拜再見，拜。